హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్. ఈరోజు వచ్చి మనం ఫిష్ ఫ్రై చూడబోతున్నాం. ఫిష్ ఫ్రై చేసుకోవడం ముందుగా చేపలు తెచ్చుకోవాలి. అండ్ అలాగే మనం వచ్చి ఫస్ట్ చేపల్ని వాష్ చేసుకోవాలి. దాని తర్వాత వచ్చి మనం ఫస్ట్ కొంచెం కారం, సాల్ట్ అండ్ శనగపిండి, లెమన్ వేసుకొని బాగా కలుపుకోవాలన్నమాట. అండ్ అలాగే అందులో ఆయిల్ వేయడం మాత్రం అస్సలు మర్చిపోవద్దు. ఆయిల్ వేసుకొని బాగా మిక్స్ చేసుకున్న తర్వాత దాన్ని ఒక హాఫ్ అన్ అవర్ పక్కన వదిలేయాలి. మీలో ఎంతమందికి ఫిష్ ఫ్రై అంటే ఇష్టమో కమెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ గాయ్స్. అండ్ దాని తర్వాత ఒక ప్యాన్ తీసుకొని స్టవ్ పైన పెట్టి ఆయిల్ వేసుకొని ఆయిల్ హీట్ అయిన తర్వాత మనం ముందుగా కలిపి పెట్టుకున్న ఫిష్ ఫ్రైని అందులో వేసుకోవాలి. ఆ ముక్కలు అందులో మనం ఆయిల్ ములిగేటట్టు వేసుకోవాలన్నమాట. ఎందుకంటే ఆయిల్లో ముక్కలు ములగకపోతే మనకి ఫ్రై అనేది సరిగ్గా రాదు. కొంచెం సేపు అయిన తర్వాత మనం ఫిష్ అనేది రివర్స్ చేసుకోవాలి. రివర్స్ చేసుకున్న తర్వాత వాటిని ప్లేట్లో సర్వ్ చేసుకొని తింటే ఫిష్ ఫ్రై ఇస్ డన్.